찾아오세요. 여기 굴뚝. 저거 항아리 아니에요? 항아리? 그런가 보네. 저 항아리 뒤집어 놓은 거. 네, 그런 거 같아요. 아직 연기 나오나요? 아직. 안 나오잖아. 그거 아니라는 아니라는 뜻이에요. 거기 굴뚝 찾으세요. 찾았어요. 벌써 연기 나와요? 네. 아, 자, 한 군데 더. 어머나. 어머, 굴뚝이다. 이제 본능적으로 굴뚝만 찾으시네. 와, 여기는 꽤 깊네. 한 2m 되나요? 예. 어이구야. 여기 이렇게 데려서 왔는 거구나. 이제 장작이 들어오는 종류에 따라서 제가 아궁이를 만들어서 네. 장작이 2m짜리가 들어오면 여기, 1.5m짜리가 들어오면 저기, 아. 거기는 1m짜리. 그러니까 장작에 따라서 이 함실 깊이를 다 만들었어요. 아, 그래요? 왜냐면 장작이 제일 중요하니까. 돈 들잖아요. 예. 저는 여기는 다 장작 그냥 버리는 거 갖다 떼니까. 예. 굴뚝 찾았죠? 예. 예. 여기는 뭐 쉬고. 그러면 불을 여기서부터 시작하는 거잖아요. 그렇지요. 그러니까 이거는 잘 달려서 떼야 돼요. 안 그러면 맨날 입구에서 떼고 만다고요. 그러면 이렇게 떼고 나서 예. 그러니까 여기 이제 저 안에까지 넣어야 되잖아요. 불이 붙어서 들어가는 건가요? 그 쇠가 무슨 쇠겠어요? 철근. 선생님 밀어요. 예? 철근이 무슨 철근이겠어요? 이거 집어넣나 본데? 이거 짧아. 2m 정도 2m 대꼬로예요. 2m가 돼야 되는데. 내가 지금 물어보길래 집에 있는 걸 저렴으로 집에 있는다. 그러니까 처음에는 달래야 돼요. 이것도 다 처음에는 살살 해가지고. 그럼요. 아까 보니까 벌써 두꺼운 걸로 하니까 온도가 안 올라가는데 계속 부채질하다가 에이. 누군지 말을 못해. 누나도 나라고 이야기는 뭐. 어이구 잘 붙네. 기초를 만들어. 아니 저것도 배워야 되겠다. 불태우는 거. 이거 진짜 잘 붙는다 이제. 제가 뭐 선생님 여기- 벌써 장작을 바짝 마른 걸 갖고 오셨다. 제가 여기 뭐 석유 뿌리지 않았어요. 그러니까요. 잘 붙네. 이제 모양이 또 모양 먹는 것도 있더라고. 불이 되는 되게 것도 기술이요. 장작이 많이 들어가고. 그리고 아궁이가 뗀 지가 얼마 안 됐나 봐요. 좀 이제 건조한 상태라서 더 잘 붙기도 하네. 그 옛날에는 솔가지가 제일 잘 탔어요. 지금도 맞아요. 솔가지가 제일 좋아요. 네. 아 그 들깨 그것도 잘 타던데요. 그렇죠. 예. 콩깍지는 들깍지랑 비슷한 거죠. 공각에는 양이는 많이 해야 되는데 들깨는 기니까 후부터 쑥 밀리는데. 난 우리 농가에서 하던 게 맞아요. 그때 참깨. 그거는 제일 예쁠 때가 이거 이제 조금 다른 거. 연기 잘 나나요? 연기. 연기 잘 나옵니다. 그러니까 자 아까 세 군데 중에서 여기가 불이 제일 잘 들죠. 예. 이 높이가 이만큼이라고요. 아까 높이가 얼마나 다 요만했잖아요. 예. 그 높이가 중요하다고. 높이가 제일 중요해요. 그래서 높이가 중요해. 예. 근데 높이가 높아지면 벽돌이 많이 돈이 들어가요. 많이 들어가. 예, 벽돌이 많이 들어가요. 벽돌이 엄청 들어가요. 그러니까 네. 말도 못하게 들어가. 그러니까 높이하고 영향이 제일 커요. 홀홀 탄다 홀홀 타. 그러니까 이 높이를 낮추면서 어떻게 해보겠다고 수쓰지 마세요. 네. 수쓰면 다 고생해요. 제가 아직도 수쓰고 있는데 아직까지 안 돼. 평생을 했는데. 교수님 애들 고생이.
이거 안 되는 거예요. 그러니까 옛날 사람들이 보면 결국 좋은 구두는 높아. 1.8m. 그 집이 약간 8m. 예, 집이 약간 올라간 데다가 그 밑에 가서 막 둘대잖아요. 그게 왜 이렇게 불편하게 불다가 했을까 했는데 결국은 높이 때문에 그래. 그러니까 우리 집은 다 기단이 있는 거예요. 기단. 아, 그러지. 기단이 없으면 응. 땅을 파야 되거든. 그럼 물 나와. 예. 기단 높은 이유가 있었네. 그러니까 일본 집하고 홍수날까봐 그랬나? 처음에 그런 생각했는데. 아니에요. 일본 집하고 중국 집이 기단이 없는 게 많아요. 예. 온돌이 많이 없으면 못 없어도 느끼는 돼. 집은 땅을 많이 파야 되는. 이제 그런 분들도 있어요. 그게 근데 이게 좀 산에다 집을 지으면은 그게 유리하겠네. 높잖아. 경사지에다 치면 되죠. 예, 그러니까요. 어제 그 우리 이양구 박사님이 경사지 여기 했잖아. 네, 예. 예. 야 진짜 잘 탄다. 저희가 그 다 경사지에다 집을 질 거라서. 이거 온도를 초장에 올려주지 않으면 그럼 이게 조상돼. 불대기가 힘들어요. 그러니까 급해하면 절대 안 돼. 예. 살살 이렇게 손부터 잡아야지 처음부터 이렇게 하면 그냥 맞는 거지 뭐. 잘 산다. 아우 그 고기를 왜 돌리죠? 왜? 예? 아니, 아니. 그래서 이제 불 다 떼고 걷어낼 때 보면 이 못만 이만큼 나와요. 예. 근데 있고 근데 들어갈수록 이제 들어가면 못도 이제 녹아내리기 시작해. 그러면 안에는 온도가 높으니까. 1500도 가까이 된다는 이야기죠. 이제 불이 자리 잡았네. 결국엔 물도 다 녹아버리고. 이게 자리를 잡으면 예. 어떻게 넣어도 다 타 이제. 그러니까 통나무로 왕창해서 막 발로 차고 꾸겨 넣어도 탄다고요. 그때는 이제 이 숯불이 밑에 쫙 있을 때죠. 그러니까 보통은 일반 아궁이에서는 이런 거 집어넣으면 꺼져버려요. 그렇죠. 발화 온도가 안 되니까. 처음에는 손 살짝 잡다가 나중에 결혼하면 발로 차고 이러잖아. 그거 똑같은 거야. 아, 왜 자꾸 저를 씹으실까? 아, 근데 심해. 아, 근데 본인이 그렇다는 난 천적이 없고. 예제가 되게 불순하네. 그러니까. 난 천적이 없고 체인적은 많아요. 내가 본인이 든 게 아니에요. 난 그렇다고 이야기를 하는 거지. 아니, 근데 저한테 그러죠.